업 하면서 머리가 자연스럽게 넘어가서. 이때. 그렇지. 넘어가고. 그렇지. 그리고. 그렇지. 이제 혼자 한번 해봐. 자, 다시. 오케이. 가볼게요. 업 했을 때 머리 이렇게 떨구는 거야. 그 느낌 그대로. 떨궈서, 훅! 말아서 돌리면 돼. 준비. 훅, 그렇지. 급하지 않아. 업 했을 때 성. 다 야, 다시 스노우, 해볼게요. 나 스노우 할 것 같아. 아니, 옆에서 스노우 할 것 같아. 느껴져요. 훅. 그렇지.